가 지금 기침약 끊은 지 이틀 반 만에 다시 기침을 심하게 해가지고 다시 항생제랑 스테로이드제 먹였는데 바로 안 한다. 기침을 바로 안 해서 밥 주고 있습니다. 돼지고기. 지금 다이어트를 좀 시키려고 살 빼면은 좀 나아진다고 해서 시키려고 하는데 쉽지가 않네. 식탐이 있는 애여가지고 둘이 춥다 그래서 지금 입을 덮어줬어요. 담요 덮어줬어요. 춥다고 난리를 쳐가서. 아휴. 참네. 이거 내 새끼 배고프다고 난리를 치더니 잘 먹어.